ละมันสะเวินหัวใจ ฟังลำเพลินละมันสะเวินหัวใจ ฟังลำเพลินแล้วมันสะเวินหัวใจ แมวล่าครับ แมวล่ามาแล้วครับ มาฮอดแล้วครับนี่ มาฮอดแล้ว อ้าว อยู่ไสครับ มาอยู่ในป่าในดงพี้ละ โอ้ มาแล้ว โอ้ ปาด ผู้เฒ่า อ๋อ ผู้เฒ่า สวัสดีครับ อุ้ย พามาบั้งไฟ ได้ยินเสียงว่าผู้ใดเอา พามาหยัง ลักษณะการเว้าเสียงนี่ผู้ใดเอา พ่อใหญ่ลี่ตัวนี้ น่ะ โอ้ เก่งแท้ บ่ไปหากันจักเทื่อ อยู่นำแม่นุ่ยบ่ ครับ เปลี่ยนบรรยากาศครับมื้อนี้ พาแม็กกี้เว้าเรื่องบั้งไฟ เพิ่นว่าอยากมาเบิ่งบั้งไฟ ก็เลยเปลี่ยนบรรยากาศ มาฟังบั้งไฟ มาฟังสิ มาเบิ่ง เฮ้ย ไผกล้าฟังคือผม ฟังเสียงบั้งไฟ สิฮู้ว่าบั้งนั้นขึ้นดีบ่ขึ้นดี ขึ้นแฮงบ่ขึ้นแฮง ก็มันก็ต้องตั้งใจฟังดีๆ ครับ โอ้ สิแล้วแล้วตินี่ จุดจักบั้งไปนี่ผู้เฒ่า จุดไปผู้เฒ่า นี่แล้วก็บั้งเดียวนี่แล้ว บั้งเดียวเป็นแขนเลยบ่นี่ เออ ก็บั้งพอดีเอามา โอ้ พามา เดี๋ยว เบิ่ง นี่ เอานี่เลย เออ นั่นล่ะ ฮะ โอ้ นี่ล่ะ เอานี่เลย เอาเชือกฟางมัด ปาด ออกมาแต่บ้านจักโมงอะนี่ 10 โมง บาดเจ็บ ใช่ล่ะ ออกมาเป็น 10 โมง อ๋อ เดี๋ยว บาดเจ็บ บาดเจ็บ มาเบิดครอบครัวเนาะ สุดยอดว่าแม่หมอนก็มาเนาะ เฮ้ย บ่ธรรมดาตัวนี้ บ่ธรรมดา บ่ธรรมดา มาเบิดครอบครัว บ่ธรรมดาตัวนี้ เออ เดี๋ยวซื้อปิ้งไก่มากิน คุณน่ะ เพิ่นขายไงก็อยู่พุ่น เพิ่นส่งก๋วยเตี๋ยวมาแล้ว เดี๋ยวจักหน่อย เอายามาจักหน่อย นั่งนี่ล่ะ นั่งนำมันยายหมอนนั่งอยู่นี่นะ นั่งนำแน่นะครับ เออ เอา ยับมาอีก นี่ เอาย้อนหลัง เอาถอดออก เกี่ยวกับตัวดินใหญ่น่ะ เกี่ยวกับตัวดินถอดไว้ก่อน ถอดไว้ก่อน เออ ยับมาอีก เอ้ย ยับมาอีกหน่อย เอาดากมาทาง เออ เออ นั่ง ครับผม โอ้ย เปลี่ยนบรรยากาศเนาะ พามาเบิ่งไฟ พามาเบิ่งไฟมานี่ ที่แรกว่าสิบ่กินแล้วครับ ให้กินมันแห้งแสบนะ กินยังไงจุ่มให้นี่ หลังกำใส่กำปั้น ว่ามื้อนี้สิกินเบิดเท่านี้ล่ะ โอ้ เรียบร้อยแล้วครับนี่ ปลาได้นี่ ปลาเทพเพิ่นได้นี่ ปลาเทพอันใดนี่ ใส่ชื่อหยัง โอ้ ตัวแหลมเป็นคุณแหลม ปลาเทพอันใดนี่ คุณแหลม คุณแหลม ฮะ ปลาเทพอันเทิงดิ 86 แล้ว 84 แล้วครับ ปุกลุกไปไส ปุกลุกไปเพื่อนว่า คือบ่ส่วน ปุกลุกไปเฮ็ดพาน เออ ไปเฮ็ดพาน มันพญานาค อ๋อ คือบ่ไปเฮ็ดซอยปุกลุก โอ้ย เฮ็ดนำบ่เป็นแล้ว กำลังใจตัว มันมองผมไปนำเองได้ครับ เพิ่นไปเฮ็ดอยู่ไส บ่รู้คือกันครับ มันเป็นของเรื่องกระเทยตัว เมื่อกี้ครับ เฮ็ดพานบายศรีมันเป็นเรื่องของ เป็นเรื่องของเพิ่น เออ สังคมของเพิ่น เป็นเรื่องของเพิ่นแนวเพิ่นถนัดเนาะ แม่น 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 ยายแหลมเมื่อวาน เพิ่นก็ถนัดแนวนี้ เพิ่นอยู่บ้านเพิ่นบ่มีหมู่บ้างก็ได้ชวนเพิ่นมาตัวเมื่อกี้ ครับ เออ โอ้ เรียบร้อยแล้ว คุณแหลมกำลังสิจูดก่อน ไปฟังในเสียงเอาดอกนี่ สิฟังในเสียงเอาดอก ขุนแหลมอย่างเดียวเฮา ขุนแหลม ไปแล้วครับ สิไปฐานแล้วบัดนี้ ขุนแหลม เออ นี่คือขุนแหลม กำลังใจตัว แม่ย่านางแม่ แม่ย่านาง โอ้ ผู้บังคับเด้เนี่ย ดีบ่ดีก็ขึ้นนำเพิ่นแล้วเนาะ ทางพุ่นแม่นมณีน้ำทิพย์ครับพุ่นน่ะ โอ้ จุดจักบั้งไปล่ะ บ่ครับ บ่ครับ โอ้ เอา ทีมงานอึ่งไข่ ไปทางพุ่นล่ะครับ นิโน่ ซื้อตำบักหุ่งปิ้งไก่มากินนิโน่เฮา พอสิเดาออกบ่ มโนออกว่าแบบใดแบบใด คือตอนนี้เบิ่งบั้งไฟเจ้านั่งเป็นกลุ่ม เป็นกลุ่ม เป็นจุ่ม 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 ครับ ค่ายไผค่ายมัน เป็นค่ายไผค่ายมันเป็นทีม นั่งเป็นทีม พิจารณาซอยกันว่า เออ เฮาเฮ็ดจั่งใดประมาณนี้ล่ะ เฮาสิจูดยามใด ครับ เฮาสิจูดยามใด เฮาพร้อมสิขึ้นฐานไป เออ ประมาณนี้ เอาคิดเดา เดาคิดว่าฐานบั้งไฟประมาณใด เดาบ่ออกครับ เพราะว่าแต่น้อยๆ เจ้าของมีแต่ไปนั่งฟังนำลุงนำมัน เพิ่นอย่างเดียว คือเพิ่นอุ้มไปไสก็ไปนะแต่กี้ โอ้ เจ้าบั้งไฟเคยจับแล้ว เคยครับ เคยจับ เออ หางก็เคยจับแล้ว ครับ เออ บัดนี้คือเขาจะต้องเอาบั้งไฟไปวางไว้เทิงฐานนี่บัดนี้ ครับ วางไว้ไล่ตรงนี่เด้ สีกีแดงเสีย อันนี้คือ อันนี้มันบ่ขึ้น เอาทางลำตัวมันบ่ครับ ทางลำตัวมันนี่ โอ้ เอาทาง ลำตัวมันนี่สิเป็นจังซี่นี่ ครับ เออ มันก็สิตั้งไว้จังซี่ ครับ มันเอาไปนอนจังซี่ มันเอาไปนอนคือยังพ่อแหลมเฮ็ดนี่นั่น เออ มันสิตั้งอยู่จังซี่ อ๋อ ตั้งไล่ตรง ซี่ เออ ตั้งไล่ตรง เอาซี่เบิ่งไล่ตรง ไล่ตรง นี่ไล่ตรง ไล่ตรง ไล่ตรง เพิ่นจูดประมาณ เพิ่นจูดใส่หม่องไหนมันครับ นี่ ตั้งไล่ตรง ถนัดซ้ายหรือถนัดขวา ถนัดขวาครับ มือใดช่วยเหลือตัวเอง มือขวา ว่า เออ มือนั่นแหละถนัด มือ ครับ เอาเดี๋ยว กำ อุ้ย เออ ก ำ เฮ็ดนำ ซี่ นี่ บ่แม่นกำ แล้วก็ซี่ขึ้นนี่ เออ นี่ เขาเอิ้นซี่ เดี๋ยว ซี่ เออ นี่ล่ะเขาเอิ้นว่าซี่ ไล่ตรง นี่ นี่ไล่ตรงนี่ ครับ เออ ถ้าไล่นอนคือมันเหี่ยวนี่ ใช่ไหมล่ะ มันเหี่ยว อ๋อ นี่คือมันเหี่ยว ครับ สมมุติว่าบ่มีแล้วแม่ สมมุติว่าบั้งไฟเอาไปตั้งขึ้นตรง ครับ ดีดปิ้งขึ้น เออ โอ้ มือบ่อ่อนต้องแขนลงไปนำ มันก็ดีดปิ้งอยู่แถวนี้ละ ครับ เออ นี่คือเอิ้นว่าตั้งไฟไล่ตรง เวลามันขึ้นมันก็สิจวด ขึ้นเทิงไปพุ่น เออ อ๋อ ยามมันย่อยเด้ครับ ยามมันย่อยเห็นบ่ มันก็สิย่อยลงนี่ดอก กิ้งดิ่ง กิ้งดิ่งลงสิดอก ขึ้นไปแล้วมันสิโค้ง ของคนพันหนึ่ง คือจังของพ่อแหลมย่อยนี่เป็นจังได๋ การย่อยไหม้ป่าไหม้ยูคากันเจ้าบัดนี้ ตำรวจมาจับจ้อย เกมเลยบัดนี้ เกมเลย เออ เดี๋ยวไปสั่งไอ้เขาซื้อตำฮุ่งก่อนจักบาทก่อน ครับ ครับ มาครับพี่น้องครับ มา ถือว่ามากินข้าวหน้าฐานบั้งไฟให้กำลังใจทีมงาน อาจารย์แม็กกี้บ่กินบ่บัดนี้ กินก๋วยเตี๋ยวมาแล้วครับ โอ้ อยู่ได้แล้ว บ่เอาไก่ยักขาบ่ แซ่บเด้ อิ่มแล้วนะเพิ่นว่า เฮ้ย ลดหุ่นอย่างเดียว เขาอยากได้ 305 ที ไม่คืนอยู่บ่ครับ บันทึก มาบ่แหลมมา แซ่บครับ แซ่บ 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 เอาบ่ผ่านได้เถียงไฟแหลมหั่น โอ้ย บ่ ตายตามห้วย โอ้ บัดมื้อวัน บัดไป 382 วินี่ คือ โยดลงมาแบบเดียวกันน่ะ โอ้ คันมันบ่เบากับมันตาย บ่ กิน 90 วิ มาหันไหม มาหัน บังมาหัน 90 พุ่นเนาะ สูตรท้าย 290 มันออก 110 ได้ 170 โอ้ 170 ยังอีกอะไร เฮ้ย เป็นยัง อยากว่ากองก้นนี่คือลิง โอ้ กองก้นออกจากฐานนี่ หลุดออกจากฐาน โอ้ย แม็กกี้ ไม่เห็นอะไรก็บ่ถือข้าว เนี่ย แม็กกี้ เฮ้ย เป็นยังไงเนาะ บอกว่าบ่เคยเป็น เอาเงินใหม่แม่หนุ่ยยืมแหน่ มื้อเช้าแม่หนุ่ยสิกดให้ แม่ออกจากหูนะ มื้อเช้าแม่หนุ่ยสิกดให้ดอก แม่หนุ่ยยืมเงินแหน่ โอ้ ผมคือบ่ได้ยินปานใดล่ะ เอ้า คือว่าจังซั่นบัดนี้ ผมก็บ่ค่อยได้ยิน ผมบ่ได้ยิน เอาเนี่ยออกจากหู เว้าบักแข้งหนึ่งคือว่าบ่ค่อยได้ยินบัดนี้ บ่ค่อยได้ยินไปแล้ว เอาเนี่ยออกจากหูก็น่ะ โอ้ย บ่ค่อยได้ยิน มื้อเช้าสิ โอ้ย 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 มื้อเช้าสิอันกดขึ้นให้ดอกแม่หนุ่ย ว่าอย่าไปเบียดเบียนเพิ่นเถอะยายนุ้ย อย่าไปเบียดเบียนเพิ่นเถอะ อยากอาย ได้บ่ นั่นอีกแล้ว ผู้ใดถือไว้ให้ ใครถือให้น่ะ บ่ถือมา ผู้ใดสิถือให้ บอดมาอยู่นำแม็กกี้แหม เนี่ย สิเชื่อไผระหว่างบอดกับแม็กกี้บัดนี้ แม่หนุ่ยเบิกนำบอด บอดก็ว่าอันบ่ได้เอามา ไปยืมแม็กกี้พุ่นว่าซั่น แม็กกี้บ่ ผมบ่ค่อยได้ยินมันสิ เชื่อว่าซั่น เออ โอ้ย อย่าหัวหนีปานนั้น แม่หนุ่ยบ่โกงหรอก เอา รอลุ้นนำแมวล่าพาเพลินครับนี่ เออ เอา รอลุ้นนำแมวล่าพาเพลินครับ ตอนนี้กลายเป็นคนผู้เดียว นี่แหลม เนี่ย โอ้ย ผมว่ายืมนำบอสอะนะ ไปเสียเงิน ใครได้จัก 2 บาท ยืมนำบอส ยืมนำบอส เอาว่าบ่ยืม บอสสิไปยืมผู้ใดเนาะ ได้ยินบ่ล่ะ ซ้ำแม็กกี้ที่เอาแนวยัดหู แม่งเว้ย แม่ง นั่นไม่ว่าบอกเนี่ยมันซ้ำกับแม็กกี้ แม่งบ่ได้ยิน บ่ได้ยิน บ่ได้ยิน เดี๋ยว ยืมเงินแน่ ได้ยินบ่ ยืมเงินแน่ ไปเสียค่าอึ่งไข่ มื้ออื่นโอนให้ดอก มื้ออื่น ซ้ำแม็กกี้วะ พอได้เงินเอาแนวยัดหูปั๊บ พอได้ จักยัดเป็นหยัง พอได้ โอนให้อยู่ มื้อนี้บ่ได้กดเงินนี่ เงินแฟนคลับให้มื้อวาน 3,000 4,000 มันเป็นแนวอ้างครับ เขาฟังเพลงบ่ได้ยิน บ่ได้ยินสินะ บ่ได้ เอามายืนเนี่ย บ่ได้ส่องหาบ่ได้ติเดี๋ยวนี้ ส่องหาแล้วอัดหูน่ะ บ่เห็นเด้ บ่เห็นคนเด้ โอ้ย ปานแม็กกี้นี่เด้นี่ ไปๆ เมือบ้าน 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 ไป ไปบักโจน กลับบ้านเฮา ไปบักโจนเมือบ้าน